హే గాయ్స్, వెల్కమ్ బ్యాక్. ఐ హోప్ యూఆర్ ఆల్ డూయింగ్ గ్రేట్. ఈ రైనీ సీజన్లో చాలామందికి కాఫ్, కోల్డ్ అండ్ ఫీవర్ వస్తుంటాయి, రైట్? సో ఇవాళ అయితే మిరియాల రసం ట్రై చేయబోతున్నాం, విచ్ ఇస్ సూపర్ సింపుల్ అండ్ ఎఫెక్టివ్. సో ఈ రసం అయితే ఇమ్యూనిటీని బూస్ట్ చేస్తుంది అండ్ ఆల్సో మనని వామ్గా ఉంచుతుంది. సో లెట్స్ గెట్ స్టార్టెడ్. సో ఫస్ట్ అయితే ఒక లెమన్ సైజ్డ్ చింతపండు అయితే తీసుకొని దాంట్లోకి 2 minutes అలా బాయిల్ చేసిన వాటర్ అనేది వేసి 10 minutes పక్కన పెట్టేసేయాలి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని దాంట్లోకి 2 tablespoons మిరియాలు, 1 teaspoon జీలకర్ర వేసుకొని రోస్ట్ చేసుకోవాలి. ఇప్పుడు ఇవి వేగుతున్న టైంలో పొట్టున్న ఎల్లిపాయలు తీసుకొని అవి వేయించుకోవాలి. మొత్తం ఎల్లిపాయ తీసుకున్నాను నేనైతే. ఇవి కొంచెం వేగినాక స్టవ్ ఆఫ్ చేసి చల్లారబెట్టుకోవాలి. ఇప్పుడు ఈ చల్లారిన మిక్చర్ని నేను రోల్లో వేసుకొని దంచాను. రోలే ఎందుకు యూజ్ చేశానంటే కొంచెం ఫ్లేవర్ అనేది ఎక్కువ తెలుస్తుంది. మిక్సీలో అయితే అంత ఎగ్జాక్ట్గా మిక్స్ అవ్వదు, రోల్లో అయితే చాలా మంచిగా మిక్స్ అవుతుంది. సో ఇలా కొంచెం పౌడర్లా చేసి పక్కన పెట్టేసుకుందాం ఈ మిక్చర్ని. ఇప్పుడు ప్యాన్ తీసుకొని దాంట్లోకి 1 tablespoon ఆయిల్ అనేది వేసుకోవాలి. అందులోకి 1 teaspoon ఆవాలు వేసి కొంచెం సేపు మిక్స్ చేయాలన్నమాట. ఇది కొంచెం వేగాక ఎండుమిర్చి వేసుకోవాలి. అరౌండ్ 4 to 5 ఎండుమిర్చి సరిపోతుంది. అవి అయితే నేను చుంచి వేసాను ఆఫ్ చేసి. కొంచెం సేపు మిక్స్ చేసి వెంటనే కరివేపాకు వేసేసుకోవాలి. కరివేపాకు 1 రెమ్మ అయితే సరిపోతుంది ప్రజెంట్గా. ఇప్పుడు ఇవి వేగుతున్న టైంలో ఒక టమాటో మొత్తంని పొడుగా కట్ చేసుకొని అది కుక్ చేయాలి. కొంచెం ఉడుకుతుంది అనిపించే టైంలోకి చింతపండు నానబెట్టుకున్నాం కదా 10 minutes పక్కన వేసి అది రసం ఎక్స్ట్రాక్ట్ చేసి ఇందులోకి వేయాలి. ఇప్పుడు ఇది కొంచెం కుక్ అవుతుందన్న టైంలోకి ఇందాక మనం రోల్లో వేసుకున్న మిక్చర్ ఉంది కదా, మిరియాలు, జీలకర్ర ఇంకా ఎల్లిపాయలు, అది కాసేపు వేసి కుక్ చేసి వెంటనే 2 cups ఆఫ్ వాటర్ వేయాలి. నేనైతే 2 cups వేసాను, మీరు 2.5 కూడా వేయొచ్చు, ఇబ్బంది ఏం లేదు. సో ఇది మరుగుతున్న టైంలో కొన్ని కరివేపాకులు వేసాను ఫ్లేవర్ కోసం అని చెప్పేసి. మీకు నచ్చితే వేసుకోండి, లేదంటే ఇగ్నోర్ చేయొచ్చు ఇది. సో అరౌండ్ 5 to 10 minutes అయితే కుక్ చేయాలి. ఇలా బాగా మరుగుతూ ఉండాలి, లైక్ బాయిల్ అవుతూ ఉండాలన్నమాట వాటర్ అనేది. సో మిరియాలు ఫ్లేవర్ కానీ ఎల్లిపాయల ఫ్లేవర్ కానీ వాటర్లోకి వెళ్తుంది. అండ్ దట్స్ ఇట్ గాయ్స్, రసం అయితే రెడీ అయిపోయింది. వేడి వేడి అన్నంలోకి వేసుకొని తింటే మాత్రం సూపర్ టేస్ట్ ఉంటుంది. మీరు కూడా ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్లో చెప్పండి. అండ్ ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ more easy and tasty recipes. Until then, stay healthy and keep cooking. Bye bye.